นี่พี่น้องมา โอ้ย ปลาน้ำโขง นี่ก็ปลาย้อนครับพี่น้อง ตัวนี้ จะขยับเสาเนี่ย ได้ พอได้อยู่ครับพี่น้อง มื้อนี้ก็ได้ ปลาย้อนไม่แต่ว่ามื้อนี้พอได้อยู่ พอได้กิน พอได้กินครับ มื้อนี้ก็ได้เพิ่น นี่ครับ วิถีชาวบ้านริมโขงหาอยู่หากิน ก็พอได้อยู่ครับ ยังไงเป็นเอฟซี ติดตาม ฝากกินฟรีๆ เลยเด้อ เด้อ พิกัด ตำบลกองนาง รุ่นจีหนัง เอามาส่งเมื่อกี้ นี่ครับพี่น้อง ดังปลดปลา ปลาขาว ดังตัวงาม นี่ ได้เรื่อยๆ ครับพี่น้อง ได้อยู่ โลไป ประมาณโล อันนี้ก็ปลาย้อนครับพี่น้อง บ่ถืก พอได้กินครับ บ่ถืกไว้ นี่ปลาย้อน ปลาขาว นี่ เรื่องตัวอ้วนๆ ใหญ่ๆ ปลาขาวน้ำโขงครับพี่น้อง ที่ชาวบ้าน พันกันปะ อู้ ข้างนี้คือลึกแท้ พอได้อยู่ครับพี่น้อง มื้อนี้เฮาก็ได้ ปลาปีกไก่ เด้ ปลาเนื้ออ่อน ปลาเนื้ออ่อนครับ ปลาปีกไก่ว่าซั่น อันนี้ก็ปลาย้อน ปลาย้อนครับพี่น้อง ตัวนี้ ตัวใหญ่ๆ หักเนี่ยมันก็ เดี๋ยวมันจะปักมือครับ นี่ ได้อยู่ ตัวอยู่หาดคำเพิ่นหักแล้วเพิ่นถิ่มไว้ในมองเลยดิ โอ้ ในคลิปอะ เดี๋ยวเตือนแล้ว เดี๋ยวแต่สูตร โอ้ บอกบ่กล้าเลย สูตรไผสูตรมัน ปลาย้อนพี่น้อง